హలో అండి, నమస్తే. నేను మీ హర్ష సాంప్రదాయ స్టూడియో నుంచి. నేను ఇవాళ మీ ముందుకి మంగళగిరి పట్టు డిజిటల్ ప్రింట్స్తో వచ్చాను. ఇన్ని రోజులు డిజిటల్ ప్రింట్స్ అనగానే ఫ్లోరల్ డిజైన్స్, పిచ్వాయ్ ప్రింట్స్ అలా ఇచ్చాను కదా. ఇప్పుడు చాలా యూనిక్ డిజైన్స్ విత్ ది వెరీ బ్యూటిఫుల్ కలర్ కాంబినేషన్స్. ఒకదాన్ని మించి ఒకటి ఉన్నాయనే చెప్పుకోవచ్చు. అంటే స్టోరీ ఓరియంటెడ్, హిస్టరీ ఓరియంటెడ్, అట్లా థీమ్ బేస్డ్ అనమాట. వెరీ డిఫరెంట్, వెరీ యూనిక్, ఇప్పటి వరకు చూసుండరు. అండ్ చాలా బ్యూటిఫుల్ కాంబినేషన్స్. మార్కెట్లో అయితే ఇప్పటి వరకు రాలేదని చెప్తాను ప్రౌడ్గా. అండ్ క్వాలిటీ అయితే మీకు తెలుసు, డెఫినెట్గా ప్రీమియం క్వాలిటీ ఉంటుందని. వాటిపైన మంచి ప్రీమియం క్వాలిటీ ప్రింట్ అనమాట. ఫస్ట్ వచ్చి ఇవన్నీ సింగిల్ పీసెస్, డబుల్ పీసెస్ అయితే లేవు. ఫస్ట్ వచ్చి క్రీమ్ కలర్, క్రీమ్ కాదు, ఎల్లో, లైట్ ఎల్లో అండ్ క్రీమ్ కాంబినేషన్లో వెరీ లైట్ షేడ్ అనమాట. దీంట్లో లుక్ ఎట్ ద ప్రింట్ అండి, డిజిటల్ ప్రింట్. రెండు వైపులా మంచి పీచ్ కలర్ తోని బార్డర్ ఇచ్చారు. 1 ఇంచ్ బార్డర్, చిన్న బార్డర్. అండ్ ద ప్రింట్ థీమ్ బేస్డ్, బ్యూటిఫుల్ ప్రింట్. పైనంతా ప్లెయిన్గా వచ్చింది. మన డిజిటల్ ప్రింట్స్ అనగానే ఫ్లోరల్సే గుర్తొస్తాయి కదా, ఫ్లోరల్స్ పిచ్ వైజ్ కాకుండా ఈజ్ ఆర్ వెరీ డిఫరెంట్ అండి. ఒక్క ప్రింట్ మించి ఒక ప్రింట్ ఉంది. దిస్ ఇస్ హౌ ద సారీ లుక్స్, వెరీ బ్యూటిఫుల్ సారీస్ విత్ బ్యూటిఫుల్ థీమ్ బేస్డ్. దిస్ ఇస్ హౌ ద పల్లు లుక్స్, లుక్ ఎట్ ద పల్లు, హౌ బ్యూటిఫుల్ ద పల్లు ఇస్. అండ్ ద బ్లౌజ్, మన బార్డర్ కలర్ బ్లౌజ్ ఇచ్చారు, ప్లెయిన్ బ్లౌజ్. దిస్ ఇస్ హౌ ద సారీ లుక్స్. టేక్ అ స్క్రీన్ షాట్ లైక్ దిస్ అండ్ సెండ్ ఇట్ టు us on Sampradaya Designer Studio. 7,950 is the price of the saree అండి. ఇది కొంచెం ఒక 500-600 వేరియేషన్ వచ్చింది బికాజ్ ఈ ప్రింట్కి ఎక్కువ కాస్ట్ తీసుకున్నారు. అంటే ఇది మనం నెట్లోంచి డౌన్లోడ్ చేసి దాన్ని మళ్ళీ స్క్రీన్ ప్రింట్ చేసి అలా చేసిన థీమ్స్ అనమాట. 7,950 is the price of the saree with 5% off and free shipping ఆల్ ఓవర్ ఇండియా. నెక్స్ట్ వచ్చి బ్లాక్ అండ్ బ్రిక్ కాంబినేషన్, మంచి ఫారెస్ట్ థీమ్తో వచ్చింది. ఫారెస్ట్ అండ్ డీర్స్ వచ్చినాయి. సారీ మొత్తం ప్రింట్ వచ్చింది. పైన వైపు 1 ఇంచ్ బార్డర్, మంచి రస్టిక్ ఆరెంజ్ కలర్తోని. అండ్ కింద వైపు ఒక 4 ఇంచెస్ బార్డర్. సారీ మొత్తం ఇట్లా ఫారెస్ట్ థీమ్తో ఇచ్చారు, ఫారెస్ట్ అండ్ డీర్స్. అండ్ పళ్ళు, బ్యూటిఫుల్ పళ్ళు, రస్టిక్ ఆరెంజ్ బ్లౌజ్ వచ్చింది. దాంట్లో మళ్ళీ చిన్న చిన్న చెట్లు వచ్చాయి. దిస్ ఇస్ హౌ ద సారీ లుక్స్. టేక్ అ స్క్రీన్ షాట్ లైక్ దిస్ అండ్ సెండ్ ఇట్ టు us on Sampradaya Designer Studio. 6,150 is the price of the saree. ఇది నార్మల్ డిజిటల్ ప్రింట్, దీనికి దానికి అదే డిఫరెన్స్. ఇది నార్మల్ డిజిటల్ ప్రింట్ కాబట్టి ఈ ప్రైస్ 6,150 is the price of the saree with 5% off and free shipping all over India. నెక్స్ట్ వచ్చి గ్రీన్ కాంబినేషన్, గ్రీన్ మంచి ఇంగ్లీష్ కలర్స్ వచ్చాయి చెప్పాను కదా. వెరీ బ్యూటిఫుల్ డిజైన్స్ అండ్ కాంబినేషన్స్. లుక్ ఎట్ ద థీమ్ అండి, మంచి కలర్ కాంబినేషన్స్, షేడ్ కార్డ్ కలర్ కాంబినేషన్స్ చాలా బాగా వచ్చినాయి ఈ సారీ. దిస్ ఇస్ హౌ ద సారీ లుక్స్. బ్యూటిఫుల్ డార్క్ గ్రీన్ వచ్చింది సిల్వెజ్ కి. దిస్ ఇస్ ద పల్లు. Completely every saree is a theme based అండి. This is the blouse, dark green blouse with the trees on the blouse. This is how the saree looks. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree. కట్టుకుంటే ఇలా వస్తుందండి, బ్యూటిఫుల్ సారీస్. 7,950 ప్యూర్ మంగళగిరి హ్యాండ్లూమ్ సారీస్. ఇంతకుముందు నేను మంగళగిరి ఏది పెట్టినా మంచి రెస్పాన్స్ వచ్చింది. ఆల్మోస్ట్ ఆల్ సోల్డ్ అవుట్ అయినాయి ఎప్పుడైనా కానీ. వీటికి కూడా అంతే. దిస్ ఇస్ ద ఫస్ట్ టైం ఇట్లాంటి స్టైల్ ప్రింట్స్ ఇవ్వడము. వీటికి కూడా ఇవి కూడా అలాగే నచ్చుతాయని అనుకుంటున్నాను. సి వెరీ బ్యూటిఫుల్ కలర్ఫుల్ సారీ అండి. అన్ని రస్టిక్ డస్కీ షేడ్స్ తోని అండ్ డార్క్ మరూన్ తోని రెండు వైపులా 1 ఇంచ్ బార్డర్ వచ్చింది. 7,950 is the price of the saree. Beautiful lotus and evening sunset theme icharu. This is how the saree looks kattunte. Nice pallu and this is the blouse. Dark maroon paina light pink blouse, lotus flowers icharu. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off. మంచి సన్సెట్లు, సన్ రైజ్లు, యానిమల్స్. అంటే ఇంతకుముందు ఓన్లీ పిచ్వాయ్ వచ్చేది, ఇప్పుడు డిఫరెంట్ కైండ్ ఆఫ్ యానిమల్స్. లుక్ ఎట్ ద సారీ,
Beautiful shades of orange and yellow combinations with the flamingos. Sunset theme anachu. Manchi sunset colors. This is how the saree looks. Paina vaipu 1-inch border with the rustic orange. Kinda vaipu 4 inches border with the beautiful evening sky colors. And this is the pallu. Rendu flamingos vachayi and rustic orange blouse. చిన్న చిన్న ఫ్లమింగోస్ ప్రింట్ ఎంత డీటెయిల్డ్గా ఇచ్చారు చూడండి బ్లౌజ్ మీద. బ్యూటిఫుల్ అండి. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off and free shipping all over India. Next వచ్చి క్రీమ్ బేస్ పైన ఇది కంచి బార్డర్. పైన వైపు 1 ఇంచ్ బార్డర్, కింద వైపు ఇట్లా గ్యాప్ కంచి బార్డర్ లాగా ఇచ్చారు లైట్ బీచ్ కలర్ తోని. రెండు కంచి బార్డర్ గ్యాప్ బార్డర్ లాగా పికాక్స్ వీవ్ అయి ఉన్నాయి, మధ్యలో కడ్డీ బార్డర్. ఇది షిప్ ఫాల్ థీమ్ అన్నమాట, మంచి ఫాల్ కలర్స్ తోని. దిస్ ఇస్ హౌ ద సారీ లుక్స్. వెరీ వెరీ బ్యూటిఫుల్ కాంబినేషన్స్ అండి, బ్యూటిఫుల్ ఇంగ్లీష్ కలర్స్. దిస్ ఇస్ హౌ ద పల్లు లుక్స్. లుక్ ఎట్ ద థీమ్ ఇన్ ద పల్లు and plain blouse. This is how the blouse looks. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off and free shipping all over India. Next వచ్చి dark shades, olive green and black combination. ఇది 3D printing లాగా వచ్చింది with the D's in the forest lake side. This is how the saree looks. పిచ్వాయి అయిపోయింది కదండి, పిచ్వాయి ట్రెండ్ అందుకే. అండ్ దిస్ ఇస్ హౌ ఇట్ లుక్స్ వేసుకున్నాక. ఆలివ్ గ్రీన్ కలర్ కింద పెద్ద బార్డర్ వస్తుంది, 3 స్టెప్స్ బార్డర్ వచ్చింది విత్ ద పికాక్ వీవింగ్ ఇన్ ద బార్డర్. అండ్ పైన వైపు 1 ఇంచ్ కడ్డీ బార్డర్ వచ్చింది, ఒక జానెడు అంటే 10 ఇంచెస్ వరకు బార్డర్ వస్తుంది. దిస్ ఇస్ హౌ ద పల్లు లుక్స్ అండ్ ప్లెయిన్ బ్లౌజ్. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off. We do have very beautiful color combinations coming up, Andi. Don't skip the video. Watch it till the end. Sunset theme. Look at the theme. How beautiful the sarees are. చెప్పాను కదా ఒక్కదానికి ఒక సంబంధం లేకుండా ఉందని. బర్డ్స్ షాడోస్ అండ్ ట్రీస్. ఇది మంచి రెడ్ కాంబినేషన్లో వచ్చారు, బ్లాక్ స్కై అండ్ రెడ్ బార్డర్ విత్ ది ఆరెంజ్ టచ్ ఇన్ ఇట్. పైన వైపు 1.5 ఇంచ్ బార్డర్, కింద వైపు ఒక 6 ఇంచెస్ బార్డర్ వస్తుంది. సారీ మొత్తం ఇట్లా సన్సెట్ థీమ్లో ఫాలో అవుతూ ఉంటుంది. దిస్ ఇస్ హౌ ది పల్లు లుక్స్ and plain blouse. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off and free shipping all over India. Next, Rajasthan theme. Rajasthan elephants fort. మంచి ప్లెజెంట్ బ్లూ కలర్ అండ్ ఆలివ్ గ్రీన్, లైట్ ఆలివ్ గ్రీన్ కాంబినేషన్లో మంచి ఫోర్ట్, క్యామెల్స్ ఏనా, మంచి ఎలిఫెంట్స్, రాజస్థాన్ థీమే. దిస్ ఇస్ హౌ ద సారీ లుక్స్. కింద వైపు 4 ఇంచెస్ బార్డర్, పైన వైపు 1 ఇంచ్ బార్డర్ విత్ ద డబుల్ షేడ్ ఆఫ్ ద సారీ. అండ్ దిస్ ఇస్ హౌ ద పల్లు లుక్స్. బ్యూటిఫుల్ పల్లు and plain blouse వస్తుంది with the coconut trees. This is how the look of the sarees. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off and free shipping అండి. ఏమున్నా కమెంట్ సెక్షన్లో డెఫినెట్గా పెట్టండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఇన్ హౌస్ స్టిచ్చింగ్, మగ్గం వర్క్, స్టిచ్చింగ్, ఎవ్రీథింగ్ హ్యాపన్స్ ఇన్ హౌస్ అండి. ఏమున్నా జస్ట్ మీరు ఆన్లైన్ మెజర్మెంట్స్ పంపించేస్తే అన్నీ ఇక్కడే అవుతాయి. వీ విల్ గెట్ ఎవ్రీథింగ్ డన్ అండ్ సెండ్ ది కంప్లీట్ ఫినిష్ ప్రోడక్ట్ టు యూ. దిస్ ఇస్ హౌ ద సారీ లుక్స్. నెక్స్ట్ సారీ మంచి పింక్ టచ్, పర్పుల్ అన్ని కలుపున్నాయి. బార్డర్ మాత్రం ఆరెంజ్ కలర్ ఇచ్చారు, 3 స్టెప్స్ బార్డర్ విత్ ద పికాక్ వీవింగ్. 3 లైన్స్ కూడా పికాక్ వీవింగ్ ఉంది. పైన వైపు ఇట్లా 1 ఇంచ్ కడ్డీ బార్డర్ అనమాట. దిస్ ఇస్ హౌ ద పల్లు లుక్స్. Very different shade card and the saree. Nice orange color blouse with the lilia color flowers on it. 7,950 is the price of the saree with same 5% off. Next blue and green combination.
ఇది ఫ్లోరల్ థీమ్ అంటే ఫ్లవర్స్, కంప్లీట్ ఫ్లవర్స్ కాకుండా మంచి బటర్ఫ్లైస్ అండ్ ఫ్లవర్స్, పీకాక్ గ్రీన్ అండ్ పీకాక్ బ్లూ కాంబినేషన్ విత్ ద స్కై బ్లూ టచ్ ఇన్ ఇట్. దిస్ ఇస్ హౌ ది సారీ లుక్స్. రెండు వైపులా 1 inch బార్డర్ వస్తుంది విత్ ద సిల్వర్ జరీ ఆల్ ఓవర్ ద సారీ ఫర్ ద బార్డర్. అండ్ సారీ మొత్తం ఇట్లా ఫ్లవర్స్ అండ్ ది బటర్ఫ్లైస్ ఇచ్చారు. దిస్ ఇస్ హౌ ద పల్లు లుక్స్, ప్లెయిన్ పల్లు. దీనికి బ్లౌజ్ full floral blouse వచ్చింది. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950 is the price of the saree. Next, ఇది ఒక ఫ్రెంచ్ కాలనీ ఇన్స్పిరేషన్ అనుకోవచ్చు. మంచి బ్రైట్ రెడ్, డార్క్ గ్రీన్ షేడ్ కి బ్రైట్ రెడ్ కంచి బార్డర్, సారీ గ్యాప్ బార్డర్ వచ్చింది. పైన వైపు 1 inch బార్డర్ వస్తుంది, కింద వైపు గ్యాప్ బార్డర్ ఇచ్చారు రెడ్ కలర్ తోని విత్ ద సిల్వర్ జరీ. సారీ మొత్తం ఇట్లా ఫ్రెంచ్ కాలనీస్ ఉంటాయి కదా మనకి ఎన్ఎల్ సైడ్, ఆ థీమ్ తో ఉంది సారీ మొత్తము. దిస్ ఇస్ హౌ ద పల్లు లుక్స్ అండ్ ప్లెయిన్ బ్లౌజ్. 7,950 is the price of the saree with 5% off and free shipping all over India. Next వచ్చే saree 7 wonders of the world. మంచి క్రీమ్ బేస్ మీద ఆలివ్ గ్రీన్ కాంబినేషన్ తోని 7 wonders of the world. ఇది నాకు కొన్ని గుర్తున్నాయి చెప్తా. లీనింగ్ టవర్ ఆఫ్ పీసా మన. This is how the saree looks. బ్యూటిఫుల్ సారీ, క్రీమ్ మీద గ్రే బేస్ తోని మళ్ళీ ఆలివ్ గ్రీన్ కాంబినేషన్ తోని ఇచ్చారు. 7,950 is the price of the saree. This is how the saree looks. Very unique, అంటే డిజైనర్ పీసెస్ లాగా ఉన్నాయి. యూ విల్ డెఫినెట్లీ స్టాండ్ అవుట్ ఇన్ ద క్రౌడ్ ఈ పీసెస్ కట్టుకుంటే. ప్లెయిన్ పళ్ళు అండ్ ప్లెయిన్ బ్లౌజ్. Take a screenshot like this and send it to us on Sampradaya Designer Studio. 7,950. ఈ ప్రింట్స్ అన్ని 7,950. నెక్స్ట్ వచ్చి కొంచెం బ్రైటర్ షేడ్స్, పెద్ద ఫ్లెమింగోస్. ఇందాక చిన్న ఫ్లెమింగోస్ వచ్చాయి కదా, సారీ, ఇప్పుడు పెద్ద ఫ్లెమింగోస్ వచ్చాయి. గ్రీన్ షేడ్స్, మెహందీ గ్రీన్ బార్డర్ వచ్చింది. దిస్ ఇస్ హౌ ద సారీ లుక్స్. This is how the saree looks. Beautiful colorful sarees అండి. మెహందీ గ్రీన్ బార్డర్ వచ్చింది పైన కింద. అండ్ దిస్ ఇస్ ద పల్లు, బ్లౌజ్ మంచి చిన్న చిన్న లోటస్లు వచ్చాయి. టేక్ అ స్క్రీన్ షాట్ లైక్ దిస్ అండ్ సెండ్ ఇట్ టు us on Sampradaya Designer Studio. 7,950 is the price of the saree with 5% off. And the last saree of the video is this. Beauty at its best. Different combination saree అండి with the different theme, sky and mountains with the light orange shade border. పైన వైపు 1 inch border, కింద వైపు gap border ఇచ్చారు. Beautiful pallu and plain blouse. 7,950 is the price of the saree with 5% off and free shipping all over India. This is a very very unique sarees అండి. ఒక్కటి ఉండిపోయింది. అండ్ ద లాస్ట్ సారీ, ఇందాక లాస్ట్ సారీ అన్నాను, సారీ, ఇది ఒక్కటి ఉండిపోయింది చూసుకోలేదు. వెరీ డిఫరెంట్ కాంబినేషన్స్, మంచి క్రీమ్, రెడ్, బ్లాక్. దిస్ ఇస్ హౌ ద సారీ లుక్స్. ఇదైతే మన కాఠ్మండు, నేపాల్ సైడ్ టెంపుల్స్ అని ఇలాగే ఉంటాయి. టెంపుల్ ఇల్లులైనా ఇలాగే ఉంటాయి కదా, ఆ థీమ్ అనమాట. విత్ ద ఫాల్ కలర్స్ ఆఫ్ ది ట్రీస్. పైన వైపు 1 inch బార్డర్, కింద వైపు గ్యాప్ బార్డర్ వచ్చింది, కంచి గ్యాప్ బార్డర్. దిస్ ఇస్ హౌ ద పల్లు లుక్స్. చెప్పాను కదా అన్ని థీమ్ బేస్డ్ ఉన్నాయి ఈ రోజు అని. డార్క్ మరూన్ కలర్ ప్లెయిన్ బ్లౌజ్, దానికి బార్డర్ వస్తుంది. టేక్ అ స్క్రీన్ షాట్ లైక్ దిస్ అండ్ సెండ్ ఇట్ టు us on Sampradaya Designer Studio. 7,950 is the price of the saree. This is how the saree looks. This is all for today, Andy. Thank you so much for watching. Please do like, share and subscribe.